कच्चे धागों का रिश्ता बन जाता है बचपन से, मरते दम तक साथ निभाए बन के रक्षा बंधन से। नामों से बांधा एहसास दिल के ये रिश्ता ये अपना रब की रुबानी। मेरा होना तेरे बिना, तू रहे तेरे बिना। धागों से बांधा एहसास तुमसे मिलने का, मिलने अपना रब की दीवानी है। मेरा होना तेरे बिना, तू रहे तू मेरे बिना। तुमसे ही तो खिलते सारे फूल उम्मीदों में, हिम्मत बन जाता है जब तू उसके पास बिठा ले। खुशियों का तू सामान है, तू साथ है तो यूं लगे जीना बड़ा आसान है। बातों से बांधा हर तार अपने रब की रुबानी है। मेरा होना मैं तेरे बिना, तू रहे तू मेरे बिना। मेरा होना मैं तेरे बिना, तू रहे तू मेरे बिना। तो देखो ফ্রেন্ডসরাও একে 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 অপরকে বেঁধে নিল আর সবাই মিলে একটা হেভি ফোরওয়ে হয়ে গেল। তো কেমন লাগলো ভিডিওটা জানিও। এরা সবাই একসঙ্গে খেলে, সবাই মিলে চলে এসেছে আর সবাই মিলে এই যে একে অপরকে হাম্পি দিচ্ছে, আদর করছে। আর এই যে এই ভাইটা রাখিয়ে পড়লো না আর নিল না হাম্পিও, কিন্তু নিজে দিল। তো এই হলো বাচ্চাদের নিজেদের ভাই বোনের সম্পর্ক, বন্ধুত্বের সম্পর্ক। তো সবাই বেঁচে থাকুক, বড় হোক, এটাই আশীর্বাদ করো সবাই। আর সবাই দেখো কেমন আনন্দ করছে, হিপ হিপ হুররে, হিপ হিপ হুররে, হিপ হিপ হুররে। হ্যাপি রক্ষাবন্ধন টু অল অফ ইউ। বন্ধুরা তোমাদেরকেও রক্ষাবন্ধনের শুভেচ্ছা জানাই। তো কেমন কেমন লাগলো ভিডিওটা জানিও। অসংখ্য ধন্যবাদ সঙ্গে থাকার জন্য এবং সম্পূর্ণ ভিডিওটি দেখার জন্য। তো দেখা হচ্ছে পরের ভিডিওতে। বাই বাই, সি ইউ অ্যাগেন টুমরো।